క్యాన్సర్‌కి మెడిసిన్స్ అంటే మేజర్‌గా కీమోథెరపీనేనా ఇంకేమన్నా ఉంటదా? ట్రీట్మెంట్లో సిస్టమిక్ థెరపీ అంటాం. ఇప్పుడు ఆ కీమోథెరపీ అనే వర్డ్ అదొక మనకు బ్రాడ్ టర్మ్ అనమాట. కీమోథెరపీ అనే దాంట్లో మనకు చాలా మందులు వస్తాయి. సో సిస్టమిక్ థెరపీ అంటే మనం ఇచ్చే మందు ఎలాగైతే మనం పారాసిటమాల్ టాబ్లెట్ వేసుకుంటే బాడీలో అన్ని ఆర్గన్స్ మనకు ఎఫెక్ట్ అయ్యి మనకు జ్వరం టెంపరేచర్ అనేది కంట్రోల్ అవుతుంది. అలానే మనం కీమోథెరపీని ఇస్తే బ్లడ్ ద్వారా స్ప్రెడ్ అయ్యి ఇట్ విల్ పాస్ త్రూ ఆల్ ద సెల్స్. సో మనకు ట్రీట్మెంట్లో కీమోథెరపీ అనేది క్యాన్సర్ చంపడానికి ఇచ్చే మందుని కీమోథెరపీ అంటాం. దీన్ని ఎలా చంపుతాం అనేది వెదర్ మనం టార్గెటెడ్ థెరపీతో చంపుతామా, మన ఇమ్యూన్ థెరపీ ఇలాగ ఇమ్యూనో సిస్టమ్ని యాక్టివేట్ చేసి చంపుతామా, లేకపోతే మన హార్మోనల్ థెరపీ ఇస్తామా అనేది క్యాన్సర్ బట్టి ఉంటుంది. సో ఇది కీమోథెరపీ అనేది ఇప్పుడు ఒక పార్ట్ ఆఫ్ ట్రీట్మెంట్ ఆఫ్ క్యాన్సర్. ఇందులో మనం ఇప్పుడు పర్సనలైజ్ ట్రీట్మెంట్లా టార్గెటెడ్ థెరపీస్ లేకపోతే మనము మ్యుటేషన్స్కి అనుగుణంగా వాటికి ఇన్హిబిటర్స్ అంటాం, ఇవి ఇవ్వడమా, ఈ చాలా రకాల మందుల్ని మనం సిస్టమిక్ థెరపీ అనే దాని భాగంలో పెట్టి వాడుతున్నాం.